అందరికీ నమస్కారం. ఆంధ్రప్రదేశ్ పురోహిత బ్రాహ్మణ సమాఖ్య నిర్వహించినటువంటి అన్నవరంలో నిర్వహించినటువంటి మరి ఒక సమ్మేళనంలో రాష్ట్రం నలుమూల నుంచి వచ్చినటువంటి మరి పౌరోహిత్యం అందరూ కూడా ఒక వేదిక మీదకి రావటం చాలా శుభపరిణామం. మరి అనేక సమస్యలు వాడుకున్నటువంటి విషయం మీద చర్చించుకున్నారు. ఆ విషయాన్ని మరి నా దృష్టికి కూడా తీసుకొచ్చారు. రాబోయేటువంటి రోజుల్లో మనం ఏ రకంగా ముందుకు వెళ్ళాలి, ఏ రకంగా ఈరోజు రాష్ట్ర ముఖ్యమంత్రి గవర్నర్ జగన్మోహన్ రెడ్డి గారు తీసుకుంటుంటే అనేక కార్యక్రమాలు ఆర్థికంగా వెనుకబడినటువంటి ఉన్నత తరగతుల వాళ్ళని కూడా ఆయన దృష్టిలో పెట్టుకొని ఎకనామికల్లీ బ్యాక్వర్డ్ కమ్యూనిటీస్ కింద ఇవాళ ఆయన చేసినటువంటి సహాయానికి కృతజ్ఞతాపూర్వకంగా నమస్కారాలు తెలియజేసుకుంటున్నాయి. పౌరోహిత్యంలో ఉన్నటువంటి వాళ్ళ అవసరాలు బ్రాహ్మణులకి సంబంధించి ఇప్పటికే నిరుపేదలైనటువంటి బ్రాహ్మణులకి ఇళ్ల స్థలాలు ఇవ్వడంలో ఆయన చూపించిన చొరవ కూడా అందరూ కూడా చాలా సంతోషపడతాము. ఇంకొన్ని చోట్ల మరి ఇళ్ల స్థలాలు కేటాయించే దగ్గర కూడా ప్రత్యేకంగా ఒక కాలనీగా ఏర్పాటు చేయడానికి, లేదా ఒక పక్కన ఒక 2 రోడ్లు 3 రోడ్లు ఇవ్వడానికి, లేదా ఒక బ్లాక్ ఇవ్వడానికి గతంలో కూడా అందరూ శాసనసభ్యులకి చెప్పున్నాను. ముఖ్యమంత్రి గారు కూడా దాని మీద వాళ్ళకి ఆదేశాలు ఇచ్చున్నారు. ఇంకా ఎక్కడైనా అటువంటి జరగకపోతే ఖచ్చితంగా చేసి పెట్టాలని చెప్పి గౌరవ శాసనసభ్యులు కూడా కోరుకుంటాను. అలాగే ఈరోజు చాలా సంతోషం, ఇటువంటి సమ్మేళనాలు జరగాలి, ఇంకా పెద్ద ఎత్తున జరగాలి. అనేక స్థితిగతుల్లో ఉన్నటువంటి వాళ్ళు బ్రాహ్మణులు ఉన్నారు, పౌరోహిత్యంలో ఉండాలా లేదా అన్నటువంటి ప్రశ్న ఉత్పన్నం అవుతున్నటువంటి ఇటువంటి సందర్భాల్లో ఖచ్చితంగా సర్వేజన సుఖానుభవంతో అందరూ బాగుండాలని కోరుకున్నటువంటి ఈ బ్రాహ్మణ జాతిని ఉద్ధరించడానికి, పరిరక్షించుకోవటానికి ప్రతి ఒక్కళ్ళు కూడా ముందుకు రావాల్సినటువంటి సమయం. ప్రత్యేకంగా ప్రభుత్వం మరి దగ్గర నుండి దీన్ని ముందుకు నడిపించాల్సినటువంటి పరిస్థితులు నా వ్యక్తిగత అభిప్రాయం. ఆ క్రమంలోనే మనం ఎంత చేసినా తక్కువే. గతంలో బ్రాహ్మణ కార్పొరేషన్ ద్వారా కొన్ని కార్యక్రమాలు జరపడానికి ప్రయత్నం చేస్తున్నాం. ఇంకా దాంట్లో కూడా ఇంకా బాగా చేయాలని అనుకున్నాం. మరి ఈ సంవత్సరంన్నర కాలంలో మనం గమనిస్తే చాలా వరకు నవరత్నాలు అనేటువంటి పేరు మీద ప్రతి కుటుంబానికి ఎంతో కొంత సహాయంగా ఈరోజు భారతీయ స్కీమ్ అని చెప్పి మనం గతంలో అన్నటువంటి వాళ్ళ అమ్మఒడి అనేటువంటి కార్యక్రమం ద్వారా దాదాపు 15,000 రూపాయలు పిల్లలు చదువుకోవడానికి ఇవ్వటం జరుగుతూ ఉంది. అలాగే హాస్టల్ వసతులకు సంబంధించి అవి కొన్ని జరుగుతూ ఉన్నా, ఇంకా కొన్ని మనకి ప్రత్యేక అవసరాలు కొన్ని ఉన్నాయనేటువంటి విషయాన్ని కూడా గౌరవ ముఖ్యమంత్రి దృష్టికి తీసుకెళ్ళాం. ఆ క్రమంలోనే కార్పొరేషన్ ద్వారా అలాగే క్రెడిట్ సొసైటీని కూడా మరింత బలోపేతం చేయడం ద్వారా మనకున్నటువంటి ప్రత్యేక అవసరాలని మనం సాధించుకోవడానికి అవకాశం ఉంటుంది. కాబట్టి ఖచ్చితంగా ఆ దిశగా రాబోయేటువంటి రోజుల్లో నేను కానీ మా శాసనసభ్యులు మల్లాది విష్ణు గారు కానీ ఖచ్చితంగా కృషి చేస్తామని చెప్పి ఈ క్రమంలో రాష్ట్రంలో ఉన్నటువంటి బ్రాహ్మణ సోదరులందరూ కూడా మరింత మనమందరం కూడా ఐకమత్యంగా ముందుకు వెళ్ళాలని కూడా అనేక సైకిల్లో ఉన్నాయి. ఉన్నా కూడా ఎవరి ప్రత్యేకతను వాళ్ళని కాపాడుకుంటూనే, ఎవరి అవసరం మనం సాధించుకుంటూనే ఐకమత్యంగా అందరూ కూడా ముందుకు వెళ్ళాల్సిన అవసరం ఉన్నటువంటి విషయాన్ని ఒకసారి తెలియజేసుకుంటాం. అన్నవరంలో జరిగినటువంటి ఈ ప్రత్యేక సమ్మేళనం అద్భుతంగా మరి విజయవంతమైన దానికి రాబోయేటువంటి రోజుల్లో మరిన్ని కార్యక్రమాలు సమాఖ్య ద్వారా జరగాలని, రాష్ట్రంలో ఉన్నటువంటి ప్రతి ఒక్క పురోహితుడికి మేము ఉన్నామనేటువంటి ఒక భరోసా కల్పించేటువంటి మేము చేస్తున్న ప్రయత్నంలో తప్పకుండా నా వంతు కూడా సహాయ సహకారాలు ఉంటాయని